మధ్యప్రదేశ్లో దగ్గు సిరప్ తాగి పిల్లలు మరణించారనే ఆరోపణలపై సిబిఐ దర్యాప్తు కోరుతూ సుప్రీంకోర్టులో పిల్ దాఖలైంది. కలుషిత దగ్గు సిరప్ల పరీక్ష, నియంత్రణ, తయారీ, పంపిణీపై రిటైర్డ్ సుప్రీంకోర్టు న్యాయమూర్తి పర్యవేక్షణలో దర్యాప్తు విచారణ జరపాలని పిల్లో కోరారు. ఈ కేసులను దర్యాప్తు చేయడానికి జాతీయ న్యాయ కమిషన్ లేదా రిటైర్డ్ సుప్రీంకోర్టు న్యాయమూర్తి నేతృత్వంలోని నిపుణుల కమిటీని ఏర్పాటు చేయాలని పిల్ కోరుతోంది. అలాగే అన్ని ఎఫ్ఐఆర్లను దర్యాప్తు కోసం సిబిఐకి అప్పగించాలని కోరినట్లు సమాచారం. అన్ని దగ్గు సిరప్లకు నాణ్యత పరీక్షను తప్పనిసరి చేయాలనే డిమాండ్ కూడా ఉంది. నిందితుడైన కంపెనీ తయారు చేసిన అన్ని మందుల అమ్మకాలు, పంపిణీని వెంటనే నిషేధించాలని పిటిషనర్ విశాల్ తివారీ డిమాండ్ చేశారు. దేశవ్యాప్తంగా ఉన్న అన్ని సిరప్ ఆధారిత ఔషధాలకు డిఈజీ, ఈజీ పరీక్షలను నిర్వహించాలని కేంద్ర ప్రభుత్వం సిడిఎస్ఈఓను ఆదేశించాలని ఆయన డిమాండ్ చేశారు.